ฮัลโหล ฮัลโหล หนึ่ง สอง สาม หลวงตากับไมค์จักเป็นแนวใด คันจับขึ้นก็บ่อยากดังเด้ เพิ่นแหละจะมาเปิดไมค์อิหยังต่างๆ เบิ่งหั้นเบิ่งนี่เนาะ เมื่อกี้อาจารย์พระครูวิจิตรสุตาธิคุณได้ปรารภความเป็นไปความเป็นมา ให้ครูบาอาจารย์พระเจ้าพระสงฆ์และญาติโยมทั้งหลาย แม่ชีแม่พราหมณ์ ได้รับรู้รับทราบ หลวงตาก็ขอเว้าสั้นๆ เด้อ นับแล้วเลยบอกเด้อ นับแล้วยอดเท่าใดละสาธุละกรวดน้ำรับพรโลด จังซี้นะ ถ้าญาติโยมเมือก่อนว่าได้หลายปานใดน้อ ก็สิว่าอยู่ เนาะ อันโยมแม่ผู้พาถวายสังฆทาน คันกฐินเด้อ อย่าลืม อัมหากัญเจวะ มาตาปิตุอาทีนัญจะญาตกานัง อิมังคือเก่า เด้อ อันนี้เพราะว่าทำบุญแต่ละเทื่อนี่ คิดฮอดพ่อคิดฮอดแม่ผู้ใดก็ดี คือพะยองแม่เพชรก็ทั้งปู่ทั้งย่า ทั้งตาทั้งยาย ทั้งพี่ทั้งน้อง ที่ล่วงลับไปนำจังซี้นะ บ่ผิด เด้อ ตัวอื่นหั่นบ่ผิด หม่องนี้ บัดหาเวลาเฮาแปลว่า อุทิศให้ผู้หั้นผู้นี้จังซี้นะ เพิ่นสิท้วงเฮา เข้าใจเนาะ เออ เท่าหั้นดอก อ้าว ญาติโยมทั้งหลาย หลวงตาก็สิขอปรารภจักหน่อย จักหน่อยชีวิตของพวกเฮาทั้งหลาย โลกมนุษย์นี่ฮะ พระพุทธเจ้าพระองค์ เพิ่นเสด็จลงมาสู่โลกมนุษย์แต่ละเทื่อละเทื่อนะ มาสร้างบารมีเด้อ มาสร้างบารมี บ่ได้มาแนวอื่นเด้ คันผู้ใดบ่สร้างบารมี ผู้เฒ่าเพิ่นจั่งฮ้ายลูกฮ้ายหลาน คันลูกหลานเว้ายาก สู คือบอกยากแท้เดี๋ยวนี้ เกิดมาตายบ่สู เพิ่นว่า หลวงตาโลดจื่อไว้ แต่คราวยังน้อย ก็เครียดให้ผู้เฒ่าแต่กี้ บัดถ้ามาศึกษาเบิ่งแล้วโลด แม่นความเพิ่นอีหลี คันผู้ใดมาสู่โลกมนุษย์บ่มาสร้างบารมีนั่น เกิดมาตายซื่อๆ เงิดบ่ อันนี้โบราณเพิ่นสอนเด้ เพราะฉะนั้นเฮาตั้งกองกฐินทั้งเบิด มีพ่อยองแม่เพชรเป็นหลักเนาะ พวกเฮาก็ร่วมกัน ครูบาอาจารย์ก็มาร่วมกัน หลวงตาเราฟังแห่กฐินมาแหม โอ้ย จะแม่นเสียงดังม่วนเนาะ ตึบ ตึบ ตึม โอ้ย จะเป็นตาอิ่มใจจังซี้นะ ญาติโยม เพิ่นเป็นหยังจะพาแห่ เพื่อให้ดีอกดีใจ บ่แม่นอันอื่นน่ะ เพิ่นจั่งพาแห่ ให้คนดีใจ มันอยากฟ้อน มันอยากรำ มันอยากย้อนยก ยก ยก จังหน่อยจังซี้นะ คันดีใจนั่น เพิ่นจั่งให้พาแห่ซะก่อน ม่วนๆ ซะก่อน จั่งค่อยมาถวาย จังซี้นะ แต่ว่าเสียงดนตรีหลวงตาก็ฟังอยู่ โอ้ย เนาะ จะแม่นคักอีหลี อ้าว อันนี้เมื่อเฮามีโอกาสมาให้ทาน เพิ่นว่าทานบารมีเด้อญาติโยมเอ้ยนี่ เป็นบารมีประการที่หนึ่ง เห็นบ่ คันผู้ใดมาสู่โลกมนุษย์ย้ำอีก คันได้ให้ทานจังซี้ นอกจากทานแก่พระเจ้าพระสงฆ์ ก็ให้ทานแก่ผู้นั้นแน่ผู้นี้แน่ ยังมีการมีงานบ่ทันบ่ดี เฮาก็ไปร่วมบริจาคกัน พี่น้องเฮ็ดบุญแต่ละบ่อน เฮาก็ไปบริจาคกันจังซี้เป็นต้น อันนี้หั่นเป็นทานบารมีเด้อ คันเว้าถึงอานิสงส์บาดนี้ ไปสวรรค์ก็ได้ อานิสงส์ทาน ทานบารมีนี่ ก็ไปสวรรค์ก็สะดวกเบิดทุกอย่าง บัดนี้พ้นจากสวรรค์บัดนี้ มาสู่โลกมนุษย์ ทรัพย์สินเงินทองทุกสิ่งทุกประการ เกิดขึ้นรอคอยบุคคลผู้ให้ทานมาดีนั่นเอง อันนี้เป็นบารมีข้อแรกเด้อญาติโยมเอ๋ย พระพุทธเจ้าเพิ่นแสดงไว้ เพราะว่าพระองค์เนี่ยเวียนว่ายตายเกิด 20 อสงไขยกำไรกะแสนมหากัป เบิ่งแน่ เที่ยวมาสู่โลกมนุษย์ก็มาให้ทาน รักษาศีลอย่างต่างๆ สร้างบารมี แล้วก็ไปพักผ่อน เว้าจั่งซี้ซะ เสวยบุญอยู่สวรรค์ บัดนี้เมื่อวีซ่าสวรรค์เบิดก็ลงมาสู่โลกมนุษย์ ก็มาสร้างบุญคือพวกเฮาเฮ็ดนี่แหละ โลกมนุษย์เนี่ยเป็นโลกที่ทุกคนมานี่เพื่อสร้างบุญสร้างกุศลสร้างบารมีธรรมเท่านั้นเด้ บ่ได้มาแนวอื่นใด แต่มนุษย์โลกของเฮานี่เป็นกามโลก จะเป็นหยังจั่งเป็นกามโลก เพราะว่า โลกมนุษย์นั่นเป็นโลกแห่งการศึกษา บัดนี้เมื่อผู้ใดสร้างบุญร่วมกุศลกันมาก็สิได้เป็นสามีภรรยา เป็นคู่บารมีกันก็ บุญก็จัดสรรให้ เบิ่งแน่อยู่คนละจังหวัด ดูดเข้าหากันจูดๆ เห็นบ่ อันนี้เรื่องกฎของโลกมนุษย์เด้นี่